আল্লাহ, বিয়ান ফুয়াইতে না ফুয়াইতে সকালে আস্তা ঘরর কাম একলা করা লাগে। জানো না দৌড়ি যা। এরে, যাও গোসল করিয়াও গিয়া, দৌড় দাও। আর গোসল করিয়া লুঙ্গি রাখি আমি ধইয়া দিমু। এরে, গোসল করতায় না নি? ও, না বইয়া ঘুমাই যায়নি। আস্তা রাইত ঘুমাইয়া অইছে না। বও, তোমার ঘুম ভাঙানি লাগে কিলা আমি জানি। এরে, ও গো। আল্লাহ। ও গো। ইয়াল্লা। ও দেখো, মাটিত পড়িয়াও ঘুমাই দিয়া। ধাক্কাইরাম, ঠেলাইরাম, মাটিত ফালাই দিছি, তাও ঘুম ছাড়ে না। এরে, এরে গো। বুঝছি, বুঝছি তুমি ইলান উঠতে। ও মাই গো। এই গো, খোদার খাসি আমার জামাই গো। আস্তা দিন ঘুমায়, তার মধ্যে অত, অত, উফ। দেখো, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, আমি খাইয়া যে পুষ্টি জমাইছি, সব পুষ্টি যারগি। ও আল্লাহ রে বা। আনো, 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 আনো। আল্লাহ। আল্লাহ। এরে, উঠবায় নি? বিসমিল্লাহ। মেঘনা, মেঘনা, আমি মেঘ দিরাম। আমি মেঘ দিরাম। কিতা লাগাইছো, হ্যাঁ? কিতা লাগাইতাম আবার? কিতা লাগাইতাম আবার? হায় রে হায়, একটু ঘুমাইছলাম। এর লাগি কিতা মেঘ দিলাইছিলি? মেঘ তো আবো দিছি না, আবো তো বাকিটা বাকি রইছে, উবাও। রে হায়, ঘুমাইবারও দে না, বড়াই লাইছে। বুঝছি, তোমার আজকে আমি নিজে গোসল করাইয়া দিমু। ও। আটো। ও, গামছা দাও, আমি গোসল করি, আমি দাও। হ্যাঁ? আমি গোসল করি, আমি দাও, গামছা দাও। পারবায় নি? পারবো, দাও। দেও, কলর পারো সাবান উবান সবটা রাখা আছে। জুতা কই? জুতা লাগতো না, যাও। জুতা দাও। জুতা লাগতো না। জুতা দাও, রোগো বে। আচ্ছা, লইয়া যাও। কলর পারো লুঙ্গি উঙ্গি তো থইয়া আইয়া আমি ধইয়া দিমু। ঠিক আছে নি? ও দেখো, ও দেখো বেদিশা, ওগু থইয়া গেছে। এ সুরা বাচ্চা, এই, তোরে কিতা করতাম? তোরে কিতা করতাম, তুই নিজর মুখে ক। ও মেম্বার, ও মেম্বার, অখন আমার 400 ওয়াটর মিটার গরম করিলায়, তারে তুমি কিতা করতা? এই, যা, চাই না ভাই, ও আই দেখান লইয়া যা। হো, জালি বেতর যার থাকি একটা জালি বেত লইয়া আয়, হালার উয়ারে অনো বাড়িয়াইতে, বাড়িয়াইতে, তার তো নাই বেলাই দিতাম। তার তো নাই বেলাই দিতাম, এ আল্লাহ, আল্লাহ, চুরর ঘরর চুর, গাউর ইজ্জত মাররে চুরর বাইচ্চা, চুরর বাইচ্চা, তোর কারণে একটা রাস্তার লাইট থাকে না, একটা রাস্তার লাইট থাকে না। হেদিনে লাই সারা রাস্তা নামাজ খান পড়িয়া আইলাম। ও খাইয়া বাড়ির কুনা চাইয়াও আমি ডরাই গেছি, অখন দেখি লাইট নাই, আন্দাজ। আমি আর চুরি করছি। এই, এই, আল্লাহর বুয়া। ইলা চাস কেনে, ইলা চাস কেনে? আমি আর কই কারেন্ট মনে কয় নাই। অখন দেখি টাটা ওরার চুরর বাইচ্চা লাইট নেনগি। ও মন্তাজ চাচা, তুমি কম মাতো। আমি চুর অইছি খালি তুমার কারণে। ই রাস্তার লাইট খালি তুমার কারণে নিতে বাধ্য অইছি। এই জুরা ভাই, তো কিতা মাতরে? আমার বাপরে বাপ ফাতাইরে নি। তার নি মেম্বারে দি এমন মার মারাইমু নি, আর বাপর নাম ভুলাইলিমু। চাচা, ইতা অইতো নায়। বালা একটা গল্লা দেও, বালা একটা গল্লা দেও, আইজ তারে রিমান্ড দিলাইতাম, তারে আইজ রিমান্ড দিলাইতাম। আমারে মারার আগে বেটারে রিমান্ড দেও, বুঝছো নি? বেটা অপরাধী। হে? ই কিতা কয়? মানে কিতা বা চাচা বেটা? তুমিও কিতা চুরিত শরিক নি? নাউজুবিল্লাহ। মেম্বার, আমি চুর অইতাম কেনে বা? তুমার মাথায় কাম করে না নি? না মতইয়ে খাবাইলিছে মলা জিনিস। হাছাউ তো। এ চুরা বাইচ্চা, বেটা চুর অইতা কেনে? তোরে তো আমরা আতে নাতে ধরলাম লাইট চুরিত। মেম্বার সাব, আমি যে চুরি করছি, অস্বীকার তো আর যাইয়ার না। হুনউক্কা, আমি কিতা লাইন চুরি করছি, কুন কারণে চুরি করছি, আপনারে ভাঙ্গিয়া কইলে আপনে বুঝবা, জ্ঞানী মানুষ তো মেম্বার। আমি বেটার বাড়ি কাম করি, বেটারে কইছি, "চাচা, আমি আস্তা দিন কাম করি রে বাবা, তুমি সন্ধ্যা অইবার আগে নানি আমার টেকা পয়সা দিলাইও, আমি সন্ধ্যা বাদে একটা জিনিস খাওয়া লাগে। ই জিনিসটা না আমি সন্ধ্যা বাদে না খাই, আমার মাথায় কাম করে না, ঘুরায়, চউখে ঝিলিক মারে, হার্টে বাড়ি মারে। আমি আর সন্ধ্যা বাদে কুনু লাগান না খাই নানি মেম্বার সাব, আমার দুই দিনে অন্ধকার অই যায়। অউ বেটায় টেকা দিছইন না, অউ আমি রাস্তার লাইট ফাইট চুরি করছি, খাওয়া লাগবো তো একলা। কত বড় নিশারির বাচ্চা। জানে তো কর গর্দনাত ধরিয়া মুলা মারিও না উঠানোর মাঝে তনাইত রাখতাম, যাতে তনাই লই আর উঠতে পারস না, গুলামর গুলাম কুনান্নু রে। আমি হিদিন কিবা দিছি না, আমি গেছলাম গি আরো খান্নু। বাদর দিন তোরে টেকা দিলাম নি? ও তার লাগি তুই কিতা রাস্তার লাইট চুরি করিলিতে আছলে নি? আল্লাহ আল্লাহ বলকে করার নানি বউ? আরে বাবা রে, বুঝছো তো, লম্বা লম্বা মাত মারতো না। তুমি অইলা মূল ঘটনা ঘটি। টেকা কিন্তু দিলাইতায়, আমি চুরিত যাই না। আল্লাহ, আল্লাহ, আবার মারছি, আবার মারছি। ও কিতা লইয়া, ও কিতা লইয়া, আল্লাহ, আল্লাহ, আবার মারছি। অনো তো নাই, তুই মু বালাইয়া দেখি তোর কোন বাপে তোরে বাঁচায়, কোন বাপে তোরে বাঁচায়। মারছি না, মারছি না। আল্লাহ, আল্লাহ। মারছি না, আমার মারতে দেও। এই দেখে তো কিতা কাজে আগ করতাম। ইয়াল্লা, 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 ও গুলামর গুলাম, এ ওটা গোবর কাটা সাইলেন্সারর কান্দাত গেলা কেনে তুমি? সাইলেন্সারর কান্দাত গেলা কেনে? তার দুমায় তোমারে ক্ষতি করবো। ওবা, ক্ষতি করবো কিতা? ক্ষতি তো করিলছে আমার চকুর সামনে। এই, হাছা করি কছাইন, তুই কিতা খাস রে? মেম্বার, আমি বাবা খাই, বাবা। দূর আল্লাহ, আল্লাহ, কুকা পণ্ডিতর হুয়া। তোর বাবা কুনদিন মরছে গো, কয় বড় দুবরা গাছ উঠে আছে, বুলে বাবা খায়। গাঞ্জা খাস, চুরর ঘরর চুর। বাবারে পাইছি কই? আরে, আমার ফুয়ার কিতা অইছে? ও, দেখরায় না নি, ও সাইলেন্সারর অনো গিয়া মুখ দিলাইছে। আর তার দুমা সারিচ্ছে গ্রুপ সি। এ বাবা, আমার মাঝে কিতা করিবা? আজরে দেখি কি বাড়ি মারিছে? এই দেখি যাই রে, দেখি যাই। ইয়াল্লা, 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 এমন করা কিতা খায়, আল্লাহ, আল্লাহ, সাদা ডেটা থাকি আরো করা। ও কিতা খাইবে? ও মেম্বার, এখন কিতা করতায় ওগুরে? ওগুরে কিতা করতায়? এই, দেখিস তুই শ্বাস ছাড়তে না মানে। ইয়া মালিক রে, কিতা বিষাক্ত খাইছে, আমারও মাথা চক্কর দের অবস্থা। ইয়া মাউদ, মেম্বারে ধাক্কা খাইয়া পড়লা রে বসু নাই। আমি কিতা খাই আপনে জানইন না নি মেম্বার? ইয়াবার আপন চাচার ঘরো ভাই বাবা। ও মেম্বার, ইতা মাত মাতিও না, ইগুরে ইনো ফিটলে লাগতো না। ও কিতা কিতি খায় না নি, আল্লাহ আল্লাহ শরীর বাঁচতে রয়ে গেছে। ইনো মারলেও মরতো না, কুত্তার জান ইগুর মাঝে। এক কাম করো, ওগুরে পুলিশে দেও। ওই, ওই, ওগুরে পুলিশে দেও। পুলিশে দেওয়ার কাম নাই। এই। আমি পুলিশ দেখলে এমন ডরাই রে, আগে দুইবার দেখছিলাম, লুঙ্গি উঙ্গি পেশাব কইরা পড়াইছি। এই। যদি স্ট্রোক কইরা মারা যায় রে বাজান, এই। আপনে বাঁচবা তো। না রে বাবা, তো দরকার নাই রে, ও মেম্বার, বান কিলো, আর আমি এক বুদ্ধি পাইছি, আমরা আমরা সাজা দিলে। আমরা আমরা সাজা দিলে, বান কিলো, বান কিলো, বান কিলো, না লাগে, লাগে না, লাগে না। লাগছে রে বাবা। হাতটা হাত পুরা টন করে উঠে গেল। এমন বান মানছো, এটা গরুর ভাগা দিয়ে বান্ধিছো। এ, চিড়ের ঘরে চিড় বেলকি ধরিস না। বেলকি ধরিস না। হ্যাঁ? ওই যে চিড়ের ঘরে চিড় বে। জীবন কুল লাগি নজিস খাওয়া রশি লো, রশি লো, রশি দেখা যায়। তখন ওখানে গিয়ে আমি, গিয়ে আমি, গিয়ে আমি। মেম্বার সাব, আমি মুন্তাজ আলী, লাঠি আতো থাকলে এক গাঁর পাওয়ার থাকে। চুররে কিলা শাস্তি দেইন ইখান আমার বালা ঠিকে জানা আছে, আল্লাহর বুয়া। ও হিকিয়া যাও, যাতে আর জিন্দেগিতে চুরি না করো, যাও। শুরু। ধরো। মেম্বার সাব শুরু। ধরো, রেডি। যাও। ইয়াল্লা, ইয়াল্লা, গুলি কি মারলো? ও, আসলে কিতা শুরু করছো? ওই দিকে দাঁড়ো কি খেলা? কোরেন কি মার? যাও। আর চুরি। যাও, যাও। এক দিকে ধরি লিখে। আও রে, আও। বাজান, মারি দে রে। ও পুত, কান্দাত আইছো না, আরো কান্দাত আও, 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 ইলা নাই, ইলা নাই, লাইট চুরি করইন কিলা বুঝিলাই ভাই। ও যাও আবার জাগা মতো। আইয়ো, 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 আইয়ো। মনে মরে। বেটা, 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 ও মেম্বার, ও কিতা করলা? আমার ফুয়া মারো কেনে বা? তোমার ফুয়া নি? ইয়ালা, ও ভাই, ও ভাই, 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 আল্লাহ, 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 আল্লাহ। কোন কিতা? ও বাজান, ও বেটা, ও বড় সাবাল মারিলি বাড়ি উঠ। ও বেটা, ভাই, উঠ। ইতার রিমান্ডর দরকার নাই রে বাবা। কি? পুলিশ ডাকিয়া নেও, পুলিশে দিলাও। কেনে? দিলাও। ওই জন্য পুলিশ বালা লাগে না, ডরা। বাবা, চাচা, চাচা, আমার কথা হুনো। মাথা ঠান্ডা করো। ই যে রিমান্ড দিছো, মরি যিবো। পুলিশো দিলাও। দিলাও, পুলিশো দিলাও। তার তো নাই বেলা দিতাম। না। তার তো নাই বেলা দিতাম। বিপদো পড়ি যিবা, ফাঁসি যিবা, লোকে আমারেও ফাঁসাইবা, বাবার টেম্পার তো হইলিবা। ফরার ফুয়া, ফরার ফুয়া মারিলিবা। আল্লাহর ফুয়া। পুলিশ দিলাও রে বাবা। হ্যাঁ? পুলিশ দিলাও। ফরার ফুয়া মারিলিবা। আফজল, আমি বিচার কররাম, তে তুমি কিলাম বাইটা খালি ভিতরর কুটাত লাগতাও কেনে? বিপদি বানাইলিবায় নি? ও বা চাচা, আমার কথা হুনো। তার শাস্তি যা অইবার অই গেছে, অখন ছাড়ি দেও। আর নাইলে মরি উরি যায় যদি, তে বিপদো পড়ি যিমু, বাবার লগে আমিও ভাসমু, মেম্বারি যাইবোগি। এই, আর জিন্দেগিত চুরি করবে নি? জি না, স্যার। শপথ কর। আমি শপথ করিতেছি যে মানুষর মানুষর রাস্তাঘাটে রাস্তাঘাটে কুনু কুনু ক্ষতি করতাম না। ক্ষতি করতাম না। গুয়া গাছো উঠিয়া। গুয়া গাছো উঠিয়া। উঠিয়া, লাড়িবা গাছো দিতাও কেনে, গুয়ার সিজন নাই অখন। গুয়া গাছো উঠিয়া নাইকল গুয়া কুন্তা চুরি করতাম না। নাইকল গুয়া কুন্তা চুরি করতাম না। লাইটও চুরি করতাম না। আমি আন্দু মিয়ায়। আমি আন্দু মিয়ায়। জীবন জিন্দিগি। জীবন জিন্দিগিতে। আন্দু দুন্দু করিয়া। আন্দু দুন্দু করিয়া। চুরি করতাম না। চুরি করতাম না। আমার শিক্ষা অই গেছে। আমার শিক্ষা অই গেছে। অই গেছে। তে যা, যা, তে যা, যা। তুই যাইতে কইছি। তুই যাইতে কইছি। এ গুলাম কিতা মাতে? এ গুলাম কিতা মাতে? তোরে কইছি বেটা। এই, ও মাতে কিতা? ও মাতে কিতা? এই, কিতা লাগাইলে? কিতা লাগাইলে? আবার দৌড় দাও। ছাড়ো, ছাড়ো। আবার দৌড় দাও। দৌড় দে, আবার। না, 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 যাই না। যা, দৌড় দে, দৌড় দে, দৌড় দে। ইয়াল্লা, ইয়াল্লা করে মারিবা। শিক্ষা। দৌড় দে। আর জীবনে রে বাবা। হ্যাঁ। চুরি। চুরি। হ্যাঁ, যা, যা। আল্লাহর বাবা, পাঁচ ওয়াক্ত নামাজ সালাম করলাম দে। পাঁচ ওয়াক্ত নামাজ পড়ি, ওই যে আমার রাস্তা যাইতে পারতাম না। ও ভাই, যাও, গিয়ে, ও ভাই, ও ভাই, যাও, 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 ও ভাই, যাও, ও ভাই, যাও, মাথা, মাথা। দিছি, বিচ্ছি মাইর দিছি, আল্লাহ যে বিচ্ছি মাইর দিছো চাচা, বুঝছো নি? নাম আমার ফাহাদ মেম্বার। গেছে না এখনো বডির টেম্পার, সামনে দি চেয়ারম্যানিত খাড়া অইতাম, যদি মরে উরে বাবা। তুই তো লাভ আছে, ঘটনার মাঝে ঘটনা, এই যে পুলিশে তো মার মারলো না। কিতারে বুঝ? চাচা। আবার কেন আইছো? ও চাচা, এই যে সময় আমার উরুম তুরুম ফিরছিলা, ওগো। মারির মাঝে কাম লইছিলাম। ও গুলাম, আমার গুলাম রে, আমার বউর গেছ থাকি মারি করি বিড়ির টেকা লইছে, আগুন লইছত নি, খাড়ার মাঝে কাম লইলিছত নি, জিরার গাড়ার চুর কুবারির দেখরায় নি। আমি আতুঙ্গা লাগাইয়া লইছি 100 টেকা। আমি হাত বাজি করি করি লইছি বউর গেছ থাকি 100 টেকা, চুরর বাচ্চা। এ চুরর ঘরর চুর। তোরে তো পুরস্কার দেওয়া উচিত। চুরর না, এক নাম্বার চুর তুই চুরর মাঝে। চাচা। আমি তো কাম লইছি। যাই গি, আসসালামু আলাইকুম। আল্লাহর বুয়া বেক ধরিও না, পাঁচ ওয়াক্ত নামাজ পড়ো। কি দুম্বুর দুম্বুর দিছি অত চুরর বিচার করছি, ইগুর লাগান আর দেখছি না। যাই গি রে ও। যাও গি। আর জানে জানে না। যাও গি। বুঝছো নি? যাও গি। ওগুন কাম লইলো গিলা, তুমি দেখলায়। আমি দেখতাম তুমি দেখলায়। মেম্বারে তো মাঝে দিয়ে আমারে পিটিল, ইখান দেখলাই নি, বিচার করলাই না। ইয়াল্লা, গ্যাস লাইট দিল কি না কিতা না? আমি কিতা কইতে শুনলাই? মেম্বারে তো মাঝে দিয়ে আমারে পিটিল। ও মনাই, জি চাচা গো ভাই, মনে কিতা চার? খালি ঘুমাইতো চার। ঘুমাইতাম, ঘুমাইতাম, ঘুমাইতে আবার চউখ ফালাই দি। ও দেখরাম এক জাগা পাইছি, যে আরামর জাগা, উপরে গাছ, নিচে ছায়া, অনো গিয়া ঘুমাইছুম, অনো গিয়া ঘুমাই। ইয়া আল্লাহ, তুমি আমারে পাগল বানাইলি। তুমি খামখা জিগিলিবা বড় দ্রুত। তোমার ফোকাস আছে, বুঝছো নি? ও তুমি জানছিলাম আমার একটা দু। আন্দু স্যার, ইটা কুকুরর লাখান ডাকে। বুয়া বেটা। ইয়া, মাউদিয়া কইস। ই মানুষ না বসবি? এখান থেকে দেখিয়া। কুকুরর লাখান ডাকে। আগে জিনিসটা খাপ খাবে। ইয়া, মামু। ই বেটা যে ঘুমে পাগল বে, যেন রাইত ন খায়। স্যার, ই মানুষ তো ডাইরেক্ট। ডাইরেক্ট? পুরা ইনডাইরেক্ট। এ বেটা, শাহরিদ, এক কাম কর। তুমি বিসমিল্লা কইয়া ঘুমে মরা মনাইবার প্যাকেটে দিয়া আতারা ইয়া নানি, কুল্লাইয়া বার করো। আন্দু মিয়া স্যার, মাফ করবা, আপনার কথা আনতে রাখতাম পারলাম না। চুরিত যদি ধরা খাই, জামিন নাই। ঠিক আছে রে, ও আমার শাহরিদ শুভ মিয়া। তুমি দেখা যায় চুরি যাইরা পুরা বালা মানুষ, মুসল্লি। আমি আইজকে গিয়া কুদ্দুস চারে কইমু। তুমি গত যে পরু দিনে চুরি করছিলায় বেটার খাটল, খাটল চুরি করি না কই বেচছিলায়? বৈঠকর বাজার। আমি বেটারে গিয়া কইমু আইজকে, বুঝছো নি? তো ডান্ডা লইবা রে, ফুতে একবার ঠান্ডা অই যিবা। ইয়া বা আন্দুসা। আতারাইরাম বাজে বেদি। তুমি দেখি আমার ডাইরেক্ট এখন ফাঁসাইলিরায়। বাবাজি, শাহরিদ ফুত আমার। বিসমিল্লাহ, আতারাইলাও, ডেলিভারি দিলাও। Yes, sir. ঢুকাইলা, ঢুকাইলা। ইয়া আল্লাহ। ও ভাই, ও ভাই, সারা শরীরে বেদনা। সারা শরীরে বেদনা। মনাই ভাই, ঘুম থাকুন মনাই ভাই। আইজ দেখতে বড় তাড়াতাড়ি উঠি গেলে। ঘুমাইলা যেবলা মনাই ভাই। আর কত সময় ঘুমাইলা না নি? ভাই রে ভাই, ঘুমাই। স্বপ্নে দেখিয়ার বুঝছস নি? আমারে আইয়া নানি হেগে লাত্তি আইলা, আরো উঠিলাম। আর ওলান পেশাবে ধরছে। হালকার মাঝে পেশাব করিয়া আইয়া আর একটা ঘুম দিমু। ওবা, স্যার। জি? উঠি যাই, বেটা তো উঠি গেল। উঠি যা, উঠি যাও, তুমি উঠি যাও। তুমি জীবনে মানুষ অইতা না, আমার ই লাইনো আইতে পারতে না, কাম অইতে পারতে না। বেটা আর একবার ঘুমাইবো আমরা। ও নাই ভাই, যাও তে মুইতে ইয়া ফুতি রও। নাই। ও মনাই ভাই, ও মনাই ভাই। হুশ করো। আর হুশ করা লাগতো না, তুমি হুশ অইয়া গিয়া তারাও যাও। আবার হুশ করো গিয়া। প্রাথমিক চিকিৎসা দেওয়া খালি। ইয়া, দূর, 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 দূর যা, দূর। দূর, দূর। স্যার, ভিতরে বাড়ি। খালি বে, হুক্কা তো দবিতে যাবো বাসিনি ওটা দিয়ে। উঠ, ঘুমাও। এই আমি। ঘুমাও, ঘুমাও, জলমর ঘুম ঘুমাও। আইয়ো রে ভাই, হুক্কা 14 বে, ফে উঠতা। আট। জুতো এখন দামি আছে। ওগুলো তিন, ওগুলো তিন। ওনো দেখ, ওনো দেখ গো, ওনো দেখ, ও ফাট মারি ধরছে, ও ফাট মারি ধরছে গো, ওই দেখ। কইতে আমি দেখি না দেখি। ও খানির ঘরর খানি, ও খানির ঘরর খানি, ওই যে কত লম্বা চিজ আমি দেখাও। ইয়া, লাইনো নাই কিচ্ছু। দূর মাইলে না, ওই যে, ওই যে, ওনো দেখ, ওনো দেখ, ওনো দেখ, ওনো দেখ। আল্লাহ, আল্লাহ, আল্লাহ। ভালা অইছে, ভালা অইছে, ও 2 দিন আগে মাইজি, ও দিয়া দিয়া রে, গুটাই দে, ও। দিলা অইছে 10 টেকা। দিলা অইছে। ও, পালাইলা যে, পালাইলা যে, ওই রক্ত বার করি। আরে বাবা, এত গুটি দিব রে। কিতা কস? বাবা। তাবা মারি, বিরানির ঘরর বিরানি, তাবা মারি, একবারে আবরা বাজার দেখাইমু, আমার কাছে। হ্যাঁ, ভাই, ইটা নি। হ্যাঁ? ইটা নি। কিতা? ইটা নি করো। ইটা নি। ইটা, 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 ইটা লাগে না বে। আমার সিনেমা কিতা কামে মারে, ওই কামে দেখ, ওই দেখ, বিলাই রুমা নাকে মুখে হামাইবো, ফেরত তোর ঘরর। আমার সিনেমা কি, 10 টেকা দিলা, মানে, কামে দিলা। জোর খাইবার লাগি 1 টেকাও নাই, জোর খাইবার লাগি 1 টেকাও নাই। দে, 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 কামে দি, কামে দি, দিলে কি? ওই দেখ বে, ওই দেখ আমার। না, দিলে না। কি যাইতাম তুই? 10 টেকা দিও। 10 টেকা দি কিতা হাঙ্গা করতে? তোমার আমার হাঙ্গা করতে। ওলা। এরে, দিলাও না কেনে, সাবালর জাত বাদে আস্তা দিন আমারে সাতাইবো। ঝুমুর বইন খালিকর ফুরিয়ে যে এক মাত মাতের জানো লাগতো তোর বাপর বাড়িতে কেনে দিলা। 1 টেকা নাই, 100 টেকা নিছিলাম মাইর করি তোর গেছ থাকি। ওগুনো জিও করতাম পারছি না, এখনো কিতা ইটা নি, ইটা নি। কিতা করছি? দিলিম, কিতা দিছি? দিলিম, খাবার দে, খাবার দে। ভাই, ওই ইয়া, ডরাইতো না নি। ডরাই, যা, যা। যা। দিলা কই দি? ইয়াল্লা, বিয়াদবি। ইয়া। ওই, ওই, ওই। বিয়াদবি যে করে, হাতা সুন্দরী হুয়ায়, হাতা সুন্দরী হুয়ায়, বিয়াদবি যে করে। ওয়ালাইকুম সালাম। ওই যে, ওই যে, তোমরা চিল্লানি হুনিয়া, মনাইর বউ বাচ্চা কিতা গো মাই, ও বলকে করো, পেটের উপরে শাসন করলাম, চাচা, ভালা আছো নি? জি, চাচা, ভালা আছি। ওই গো মাই, ভালা আছি। তোমার হাতে কিতা বেটি? চাচা, ও চাচি, ইশারা কিতা কও? না গো মাই, কিচ্ছু নায়। ও চাচা, কটা পিয়াইজ নিছলাম চাচির কাছ থাকি, ওগুন দেওয়াত আইছি। ধরো গো চাচি, পিয়াইজ ইনখান রাখো। আচ্ছা গো মাই, ঠিক আছে, ঠিক আছে গো মাই, যাওগি, যাওগি গো মাই। মাই দিকে? হ্যাঁ? খবর আছে, ভাবি যাউক্কা গিয়া। তোমার খবর আছে। কিতা দি? বদিলবে। না, কিতা না। 10 টেকা? ও চাচা, কোনো সমস্যা নেই। না গো মাই, সমস্যা না, তে যাওগি। আচ্ছা, তো যাওগি। চাচি, যাই গি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। যাই গি রে ভাই। আচ্ছা, যাও। মাইলে নেউরির ঘরর মাইলে নেউরি, ওতার লাগি অত কই 2 দিন বাদে বাদে পিয়াইজ নাই, তেল নাই, ওতা বাইজাব কররায়নি, ওতা বাইজাব তুমি কররায়নি, ও মাইলে নেউরির ঘরর মাইলে নেউরি, আইজ তোমারে কে ভাই, মাইলে নেউরির ঘরর মাইলে নেউরি। ও বুশরা বেগম বু, বুশরা বেগম বু, ও বুশরা বেগম বু, বুশরা বেগম বু। ভাই, মনে হয় ঘুমাই। না, কই গেছে? আল্লাহ। খালি গাঁও চক্কর দিব, খালি গাঁও চক্কর দিব। তাইরে অত গাইল গাইলিয়া, এর বাদে তাই হেদা তো এটা। তাই খালি ছবি দেখে মানষর বাড়িত গিয়া টিভি দেখে। খালি ছবি দেখে আর টিভি দেখে, আইজ তো আইগো। দেখবে কিতা করি আইজ তো। এ রে, ওগো। এ রে, ওগো। আইছো। এ রে, তুমি ঠিক অইতায় কুনদিন, কও চাই? কেনে, কিতা অইছে? তুমারে কত দিন আমি বুঝাইয়া উঠিয়া কইছি, তুমি মানষর বাড়িত যাইও না, ছবি দেখাত, টিভি দেখাত, তার বাদে কেনে গেলায়, কও চাইন? আমার ঘর দুয়ার একলা থইয়া, হি? তুমার কিতা কালো চামড়াত লাগে না নি অত গাইল যে আমি গাইলিয়াই, হে? আমি টিভি দেখাত যাইগি মানষর বাড়ি বাড়ি, ইখান খবর রাখো। নিজে যে হারাদিন যেনো রাইতো অনো খাইতো, যেখানো যাও ওখানো ঘুমাই যাও, ইখান খবর রাখো নি? ঘরো বাজার ঠিক মতো আর নি, অর নি, কিচ্ছু অর নি? অউ গেছলাম মন্তাজ আলী চাচার বাড়ি, আনছিলাম দুইটা পিয়াইজ কয়েকদিন আগে চাচির কাছে, অগুন ফিরত দেওয়াত গেছি। আমিও বাজার লইয়া আইছি, মাছ উছ পচি যার, বুঝছো নি? কই? অউ থইছি ঘরো, তুমারে না পাইয়া। তুমি কিতা চোখ দি চাইয়া আনছো নি বাজার ইগু? না ফসা টসা মশা বরিয়া লইয়া আইছো? তুমি তো কুনুখানো গেলে বাজার আর ঠিক মতো তো করো না। অলান ঘুমাই ঘুমাই বাজার করো, আর একটা বাজার আর ঠিক মতো আনো না। এ রে! কিতা? তুমারে আমি কিচ্ছু কইরাম নি? অয়, অয়, কও। তে চোখ বন্ধ করি রইছো কেনে? এ রে! কিতা? কিচ্ছু কইরাম নি আমি তুমারে? ওই, কও, কও, হুনিয়ার। কিতা? ঘুমাইরায় কেনে? আচ্ছা, ঘুমাইরা। কিতা করতা এখন? কিতা করতাম? আমার পেটো ভুকে ধরছে, এটা ভাত। কিতা বাজারও মাত্র আনিয়া ঢুকাইলা ঘরর মাঝে, অখন রান্ধা অইযিতো নি? বাজার আর তো আগে আনছো না, আমি রান্ধছিও না কিচ্ছু। ঘুমাও গিয়া, আমি রান্ধিয়া দিরাম, তো খাইবা। না, আমি ঘুমাইয়ার না, তুমি এক কাম করো, ভাত রান্ধিয়া লইয়াও গিয়া যাও। না, তাড়াতাড়ি রান্ধি লিও। তুমি ঘুমাও, তুমি ঘুমাইলে তুমার পেটো ভুক লাগতো না। আর বেশি পেটো ভুক লাগছে নি? ওই। তে এক কাম করো, আমি এক কাপ চা আনিয়া দেই তুমার। তো সাওয়াত। ঘুমাইও না। না, ঘুমাইতাম। তো সাওয়াত। অনো চোখ বন্ধ। চোখ তাড়াও, খুলো, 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 চোখ খুলো, খুলো, খুলো। আল্লাহ, আল্লাহ, আল্লাহ। জীবনে ঘুম ছাড়া কুন্তা নাই, কুন্তা করতে পারতে। কত গন্ধ। ই কিতা? হ্যাঁ? এরে, ই বাজার ইগু লইয়া কই ঘুমাইছলায়? আস্তা ঘর গন্ধ লইলিছে, মাছর ফসা গন্ধ, তুমার নাকো লাগের না নি? লাগের, লাগের। খানির জিনিস ফালানি ঠিক নায়, বুঝছো নি? একটু মশলা উশলা বাড়াইয়া দিয়া রান্ধিলাও, মজা লাগবো খাইতে। আল্লাহ, আল্লাহ, কুন ভাগ্যে যে আমি তুমারে বিয়া করছিলাম আর তুমার লাখান ইলান জামাই পাইছিলাম, খালি ঘুম, খালি ঘুম। তুমার রান্দা, তুমার রান্দা তুমি রান্ধিও, আমি তো রান্ধতাম পারতাম না। বাজারগুন আমি নিয়া ঘরো থইরাম, আমি ঘরো দিতাম না। অফিসো উঠানো ফালাইয়া রাখি দিমু, ঘরো গন্ধ লইলাইছে। আল্লাহ জানে কিতা বুঝিয়া যে আমার মা বাপে ই বেটার লগে বিয়া দিছলা। হো দেখো, হো দেখো আবার ঘুম। এরে, ঘরো কিতা রান্ধা অইতো না নি? ফসা মাছ লইয়া আইছো, কিচ্ছু দিতাম না নি রান্ধিয়া? চাও, বুকরে চাইবে। আল্লাহ, আল্লাহ, আল্লাহ। কিতা রে? হে? হেদিনকু তোর বাপে আর তুই কি শাস্তিটা দিছত আমারে? এখনো মেরুদণ্ডর আড্ডি মেরমেরি করের। আইজ তোরে ফেকো ফালাইয়া হাফ যেলা বাইরানি রে মন্না রে, ওলা বাইরানি বাইরাইমু, বুঝছত নি? আইজ তোর ফিটটা লীলা বিলা করি, উঠি যা। জুনা ভাই, উঠি যা। জুনা ভাই, ইগুদি মারিস না, ইগুদি মারলে আফজল মিয়া মরি যিবা নু। উঠতে নাই? না, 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 ইয়ে রে, ইয়ে কাম করে, আমারে জুতা দিলে দুই তিনটা মারি দে। না, না, বাবা, বাবা, বাবা। উঠি যা। না, তোর মার কসম, তোর বাপর কসম, মারিস না, মারিস না। উঠতে নাই? না, না, না। আচ্ছা, উঠতে নাই? না, না। তা? না। তাহলে ঠান্ডা লাগবো অনেকটা। না, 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 আমরা তো কত লিবা ভাই, কত লিবা। পাইমু রে তুই তা। তুই ফেকা পড়ি দিবাই, ফেকা পড়ি দিবাই। না, না, বুঝলে, বুঝলে, না, না। ওনাই, ওনাই, ওনাই। না, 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 না। না, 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 না। না, না, ভাই। বুঝলে, বুঝলে। তোর বাপে আমারে আমেরিকান ডিজাইনে মারছিল। না, না। আর আমি তোরে চায়না ডিজাইনে মারমু। না, না। আইমু সানজানি কাকানি বিবলা গিরে, we. ওয়া, ওয়া। উই তো। না, না, ওয়া, ওয়া। না, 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 না। ওয়া, না, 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 না। না, জুনা ভাই, ও জুনা ভাই। কি? জুনা ভাই, আন্দু মিয়া, উনি আমার কাছে কও। আমার পকেটে 5 টেকা আছে, তোরে দিলে মজা খাইলিবা, আমার চাই দে। আন্দু মিয়া নানি, 5 টেকার ধার ধারি নাই। নাই, নাই। 5 টেকার ধার ধারি না, তুই ছুটাই দেখিনি। ওই, ওই, ওই। যাইবে কি, তুই গানা ডাকা। না, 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 গান গাইতে পারি না। গান গা। আচ্ছা, গাইরাম, গাইরাম। আমার যা। গা। গান গা বেটা। গাইরাম। গান গা। বাবা, আতেই যাই। হাতেই যত নি? হাতেই যত নি? ওই। গান গা। গা, গা, গান গা, গান গা, গান গা। গাইরাম। গান গা। গান গা। চিঠি লিখেছে বউ আমার বাঙ্গা বাঙ্গা আঁখি। লন্ঠন জ্বালাইয়া নিবাইয়া। বাহ, বাহ, বাহ। না, না। বাহ। ওই যে রানী। খর দে, খর দে, খর দে। না, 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 না। সুজো, ও নাই। গান ভালা লাগছে ও নাই। না। আয়, মারতাম না, আয়। আয়, সুজো, হবা দিমু। যে নাচর গান গা একটা। Bit, bit, bit. ভালা লাগছে না নি? গান, bit, bit, bit. নাচর গান গা। ডিজে গান গা, ডিজে। ডিজে গা, ডিজে গা। গা। ফাইটা যায়। ওরে কম্বল ফাইটা যায়। আন্দু মিয়ার লাঠির বাড়ি কম্বলে করে উড়া উড়ি। বাহ! আমার ফুয়া মারা গেছে বা। বাবা! এই! বাবা, আন্দু মিয়া! আন্দু মিয়া! এই! এই, আমার ফুয়া মারা গেছে বা। এই, বচ্চির ঘরর ফুয়া। এই, আল্লাহ। ফুয়া মারা কি গুবে বলকে খরাপ তোর ফুয়া, হ্যাঁ? ফুয়া মারা কি গুবে? বলকে খরাপ তোর ফুয়া, না খারাইলে না খারাই তোর বাপর ঘরর কিতা? তুমারে মারিয়া গেল কি ফেকা ভালা লাগিয়া? তুমি খেতে ভালা লাগে না? আমি কিলা করতাম? তার আতর মাঝে লম্বা এখান খাপ কম্বলে মিলে বেড়াইছে। তুমি হুজবালুয়ানার ঘরর কলঙ্ক। পারছি না। হুজবালুয়ানার ঘরর কলঙ্ক। আবার মারলে কি? আমার জুতা কই? কিতা কই? আমি কিতা কইতাম? আমার দেখো, ও বাবা, ওইটা মারছি। ওই তো জুতা। চাচা, লইয়া আইছি, লইয়া আইছি, আদেলির বাচ্চা, লইয়া আইছি। লইয়া আইছি, লইয়া আইছি, তোর বাপরে মারতে পারলে না, পেদল দি 2 মিটার লাগাইছি। পেদল দি 2 মিটার লাগাইছে, 12 বুঝ বাগাইছি। বুঝবাইবে না, চুরা বাচ্চা। আমার বাপ না, বুঝবাইবে? বুঝবাইবে? আমার বাপ না, তোমার বাপ। আজ দেউরিয়া। দেউরিয়া কফাত, তোর ঘরর কফাত দেউরিয়া। দেখরা, এনি আমার ফুয়া মারিয়ার। আমি যদি দেখতাম না, আমার ফুয়া মারিয়ার। আমার আফের তা ফুয়া। আমার আফের তা ফুয়া মারিয়ার। মারছে রে ফুয়া, যে বাড়ি মারছে। লগে তাকরে বালা কথা। তোরে যেবায় যাই, ওবায় লইয়া যাই, খালি বিতান্তরি করিস না, নাইলে তোর একবারই তোরাই লামাই দিই। হ্যাঁ? তো কি করতে? ইয়াল্লা, ইয়াল্লা, কি গিয়ে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মনাই তো দেখলাম বে, কি গিয়ে মারিয়া ফালাইয়া গেছে গিরে বাবা রে। কি গিয়ে মারিয়া ফালাইয়া গেছে গিরে রে। কি গিয়ে মারিয়া ফালাইয়া গেছে গিরে, ও না। মনাই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কে ডাকাতিটা করলে? ইল্লা গো, তো জানি বড় ভালা মানুষ আছিল। ও বাবা, কি গিয়ে মারিয়া গেল? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। 40 দিনর চিনি খাইতে পারবো না নি? দূর হ লক্ষ্মীর বাচ্চা, ইতা মাত ফালা বিতান্তরি মাত মাতরে, ও মনাই। মনাই, ইয়াল্লা নাই রে, কার ফুয়া কিতা মরি গেছে রে, ইয়াল্লা রে। ইয়াল্লা। এ আব্দুল, এক কাম কর, তারা বাড়িত গিয়া তার বউরে খবরটা দে, আর ভাই গাঁও দেশর কেউরে পাইলে কস মাইকে এলান দিতা। মাইকে এলান দিতা, টেনার ফুয়া মনাই নাই, কি গিয়ে মারিয়া ফালাইয়া গেছে কি? ও মনাই ভাই রে, ও তো ভালা মানুষর ফুয়া। দৌড় দে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও ভাই যা, ও ভাই যা, ও ভাই যা। ইয়াল্লা, ইয়াল্লা, আমি ইনো বইছি যে মানছি নি কই, আমি মারি নিছি, আমার আতো নু লাঠি। আমার নু এক গপ থাকে লাঠি, আল্লার কবলে একবার বাবার থাকে। না, আমি ও ভাই হইয়া বই রইছি। ও দাদি গো, না দাদি নাই, ভাবি গো, ভাবি। আমি এর লাগিউ কই, তুই আমারে ভাবি ডাকতে ডাকস, চাচি, কিতা অইছে, কান্দছ কেনে? তোমার আতর চুড়ি ফুড়ি খুলিলাও গো, তোমার জামাই দেখ। মানে? দেখ, তোমার জামাই। কিতা অইছে? কিতা অইতো? চুড়ি ফুড়ি মানষে কিতা লাগি খুলে? তুমি তো দেখো আমার থাকি আর বড় জিদা। মানষে কয় আমি জিদা। তুমি কও যেন কিতা লাগি চুড়ি খুলে মানষে? এই আফজল, উল্টা পাল্টা মাতে কিতার লাগি? কিতা অইছে অখান তো কইতে। কিতা কইতাম গো, ভাবি গো। এই আফজল, বাদ দিয়া কান রে বা, আমার জামাই আইয়া দেখলে রে বা, হেষে মাইর লাগি দিবা। আইতা নাই, তোমার জামাই আইতা নাই, তোমার জামাই শেষ। আমার জামাই শেষ মানে? রাস্তাত কিগে মারিয়া ফালাইছে, মরি গেছে। ও আল্লাহ গো, ও আল্লাহ গো, কিতা কস বে? কিতা কস ইতা? তোমার জামাই মরি গেছে। ও আল্লাহ রে। আমার বিধবা গেছে গো, ভাঙ্গা বিধবা গেছে। ভাই, ভাই, নাই, ভাই, নাই, ভাই, না। ভাই, দি। আল্লাহ, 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 আরে। ও মন্তাজ চাচা, হ্যাঁ? ই কারে লইয়া ফর দিরে বা? বাবা, আমি না রে পুত। হ্যাঁ? আমি না রে পুত, আল্লাহর কসম, কিগে মারিয়া ফালাইছে। কে? ও তো টেনার ফুয়া মনাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ওই দেখো নাই, ওই তো নাই। হ্যাঁ? লরে রে কি কামটা কিগে করি? ওই কিগে মারিয়া ফালাইলো বা? জানি না, ও তো আমার বাবা। ইয়া আল্লাহ। ও না। ওই দেখো নি গো ভাই। ওগো, ওগো, আল্লাহ গো, কি হইলো গো? আমি না গো মাই, আমি না গো মাই, আল্লাহর কসম, আমি না গো মাই। আমি না, আমি না, আমি না, নাই, নাই, মরি গেছে, মরি গেছে। ও আল্লাহ গো, ও গো, আল্লাহ গো, ও চাচা গো, আমার ই কোন সর্বনাশ হইলো? ও জামাই, ও গো, আল্লাহ। দেখো ভাই, আনছে, তুমি বিধবা অইগেছো। ওটা খুলিলাও, ওটা খুলিলাও। আমি না গো মাই, আমি না, আল্লাহর কসম গো মাই, আমি আইয়া অনো পাইছি উঠনো, অনো উঠনো গো মাই, আমি লাঠি দি মারছি উঠছি না গো মাই, বিশ্বাস কর। ও কিগিয়ে মারিয়া গেল, তুমরা কেউ দুশমনি আছে নি তুমরার লগে কুনুগুর? না চাচা, আমার জানা মতো তো আমার জামাইর লগে আমার লগে কেউর দুশমনি নাই। ও আল্লাহ গো, আমার জামাই কিতা অইলো গো, ও আল্লাহ গো, জামাই। ও চাচা, ঘটনা যখন ঘটি গেছে, তে আর সময় লস করি লাভ নাই। এক কাম করি, থানারে কল দেই, থানায় লইয়া যাউক, তারা পোস্টমর্টেম করি। কল দেও। ও, তারা পোস্টমর্টেম করি দেখবো, মরার কারণ কিতা? ও, দেখউক রে বাবা, আমি মারছি না রে পুত, আল্লাহর কসম, আমি বাড়িত যাইছি, পুলিশ দেখলে আমার ডর করে রে বাবু। তোরে কইলাম রে বাবা, কই বাবা, তোমার কাছে আইনি যাইনু। না, আমি মারছি না, তুই তো আমার উপরে আইছো কেন? এই, এই, লড়তে, লড়তে বে, লড়তে বে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, আলিয়্যিল আযীম, আল্লাহ, আল্লাহ, আল্লাহ। ইয়াল্লা, না বে, ইগু মরা নায় বে। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। জিতা অইছে রে, জিতা অইছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ওগো, তুমি অনো ঘুমো আছলায় নি? ও, ঘুমো আছলাম, কিতা অইছে? ও বেদিশার ঘরর বেদিশা রে, ও কুদিশার ঘরর কুদিশা রে, আস্তা গাঁও ভাসাই দিলে। তুই হাত মরার ঘুম দিলে নি, অনো পড়িয়া সিঁড়ির মাঝে। ওবা, ওগু কিতা ওলা ঘুমায় নি? কিতা কইবা, তার তিনগুর বাত্তি। ইয়া মাবুদ, দেখরায় নি? দুনিয়াত কত জাতর মানুষ দেখলাম, কত জাতর পাগল দেখলাম। ইলা মানুষ তো আমার জীবনেও দেখছি না, আমার বংশেও দেখছি না। কি এক ঘুমে যাত্রায় যায়গি। আমি আর মনে করলে মনে কর বাবা মরি গেছে, 40 দিনর দিন নি খাইবনি। না, ইটা কুন্তাউ না। ও চাচা, আর কইয়া লাভ নাই। আমি বেচারারে লইয়া আছি বড় জ্বালার মাঝে। তানরে কুনুখানো ফাটাইলা নি? আটে, ঘাটে, মাঠে, দোকানো, যেখানেও যাইন, ওখানো গিয়া ঘুমাই যাইন। আমি তো মনে করছিলাম হাছাউ মনে অয় মরি গেছইন। ইয়াল্লা, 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 রেজিলর রেজিল, অত ঘুম ঘুমায়, অত ঘুম ঘুমায়, কিতার লাগি আমি কইতাম পারি না, না কিন্তা খায়, আল্লাহ, আল্লাহ। ওগো, তুমার জামাইয়ে কিছু খায় না কিতা আন্দু চুরার লাখান? মনাই তো ইলা মানুষ নায়, না ইগুর কুনু রোগ, তো চিকিৎসা করানির দরকার। ইতা তো কইতাম পারাম না, তবে বিয়ার বাদ তনে দেখরাম, তাইন আটাত ঘুমাই যাইন, যেখানো রাইত অয় ওখানো কাইত করিলাইন। ওগো, আও বাড়িত যাইগি। দেখছইন নি চাচা? মেম্বার সাব দেখছইন নি? ও তো বইয়া বইয়া ঘুমাইরা। আমার অইছে এক জ্বালাত আইছে। এ রে! এ রে! ইয়াল্লা রে না, ও ভাবি। তুই তো তানরে ডাক্তার দেখাই দে গো। আর নাইলে কুন দিন কুনান ওলা কাল ঘুম ঘুমাইবা, মানষে মনে করবা রাস্তাত পড়িয়া মরি গেছে, ঠিকানা পাইতো না। এতে মানষে নারে খবর দিলাইবো। এ রে, মনাইবো হুনো, রোগ ছোট থাকতে তুমি ডাক্তার দেখাও, কারণ রোগ যখন বড় অইবো, তখন আর কিচ্ছু করার থাকতো নায়। এরলাগি রোগ ছোট থাকতে, কম থাকতে চিকিৎসা করিয়া ইগু বিনষ্ট করা দরকার।